మమ్మలను వీడి అనంతలోకాలకు వెళ్ళిపోయిన మీ పవిత్ర ఆత్మకు శాంతి చేకూరాలని శోకతప్త హృదయాలతో మీ తమ్ముళ్ళు రాజు, దేవరాజు, బాల్చందర్, బమ్మర్ది రాజు అందిస్తున్నటువంటి కన్నీటి గీతం. తండ్రి రాములు చేరిన చోటుకు నువ్వు ఏరుకున్నావా? బాలయ్య మమ్మిడిసిపోయినావా? మన్నే వారింటిలో బంగారమా సొంటి మనసంటే నీదేనయ్యో. బాలయ్య మల్లెప్పుడొస్తావయ్యా? పాపకారి ఆ దేవుడు నీపై జాలన్న చూపలేదా? మా నుండి నిన్ను దూరం చేసేను. బిగునూరు ఊరంతా నిన్ను అడుగుతుంది నీ తల్లి బొమ్మవనే. బాలయ్య కన్నీరు పెడుతున్నదే. భార్య స్వప్నమ్మ నిన్ను తలుసుకొని గుండె బాదుకున్నదో. ఆ తల్లి సొమ్మసిల్లిపోయేనో. నీ కొడుకు విక్కి మా నాన్న ఏడంటూ ఎక్కి ఎక్కి ఏడ్చెనో. నీ కొడుకు అల్లాడిపోతున్నాడే. నీ బిడ్డ అల్లుండు అశోకు, రమ్య, భరతు నీ దివ్యలు బాలయ్య నిన్ను తలుసుకుంటున్నారు. గావురంగా నీవు వెంచిన బిడ్డలు మా నాన్న ఎక్కడని గుండెలు పగిలి ఏడుస్తున్నారే. తోడబుట్టిన తోడు తమ్ముడు నీ రాజు మరదలు సువర్ణలు పుట్టేడు దుఃఖంలో మునిగినరే. నీ బిడ్డ కొడుకులు నిఖిత, ప్రశాంతు, బాలయ్య పెదనానంటూ నీ కొరకు బెంగ పెట్టుకున్నారే. నీ మనువరాలంటే నీకెంతో ప్రేమ. వేదాంశిక స్నేహిత బాలయ్య తాతెక్కడంటున్నరే. నీవు లేని లోటు మాకెట్లా తీరునని వాకిట్లా కూసున్నరే. మా తాత ఏ దిక్కునొస్తాడని. కాలి బూడిదైనవు బొక్కలాయి మన్నయ్యా. బాలయ్య కష్టమెంతో పడితీవో. నీ బంధు బలగము నిన్ను చూడవచ్చిండ్రు. ఒకసారి వచ్చిపోవా, మమ్ముల ఓదార్చి నువ్వు పోవా. చిన్నమ్మలంటే నీకెంతో ప్రేమ. చిన్నబోయి కూసున్నరే. నువ్వు లేక తల్లడిల్లుతున్నరే. లక్ష్మి, సరస్వతి, పున్నమ్మ, పద్మమ్మ కొడుక బాలయ్య అంటూ పుట్టేడు శోకంలో మునిగినారే. ఒక్క చెల్లెళ్ళంతా కన్నీరు పెడుతున్నారో. మునిము బాలయ్య కలేడని నమాజు చేసే ముస్లింలంతా పరుగు పరుగున వచ్చిరే. ఊరు వాడ చిన్న పోయేనే. తిరిగి రాని తీరాలకు వెళ్ళి మాకు దూరమైతివా. బాలయ్య మమ్ముల ఎడబాస్తివా. మరపురాని నీ జ్ఞాపకాలను మేమెట్లా మరుతుమయ్యా. బాలయ్య మల్లెప్పుడొస్తావయ్యా? బాలయ్య మల్లెప్పుడొస్తావయ్యా?